কারে লাগিলা বিয়া? ওই লাগিলা পুল্লা করে আমরা ফসা গেলে। আর মুখে তো শান্তি নাকি করে? ওই লাগিলা মুখে তো শিখলা। মোর একটা না ভাই আছে, খুবই বান্দর। মুই ক্লাস 9-এ উঠেছি তো, ওই বলে কাকে শুনছে, মানুষ 9-এ উঠলে 9 করে। তোমরা ভাবি, সবাই কি 9 করে? মোর ভাইটা মুই এত বড় ভাই, তুই 9 করবে? ও বলছে, না, তো বিয়া দিন তুই 9 করব। মোর তানে ফের একটা চেংড়া দেখেছি। চেংড়া কোথায় ডিসি অফিসে চাকরি করে। আমার থেকে মেয়েরা কহে, "He is a drain, he is a cleaner." মানে, নোংরা কাজ করে। নোংরা টোংরা পরিষ্কার করে। তোমরা কহি, মুই এত একটা সুন্দর চেংড়ি, মুই ও বিয়া করবে না। বুঝলা? মোর ভাই গাইল দিছু, না রিয়া, পেয়ারা, তুই মোক বিয়া দিলাইছি। মোর সঙ্গে খারাপ লাগতে যা। ওই সময়, মানে, কথা কহে, শুনে শুনে। ওই সময় কি কহেছে? ও মুই না হইলে রাহা তো, তাতে রাহা তুই কি আর হো ভাই। ও তোর মোটা মোটা চোখের নাতা, টাউয়া টাউয়া গাল। ও মুই না হইলে রা চোখ কাটে রা, তুই কি আর হো ভাই? ও তোর মোটা মোটা চোখের নাতা, টাউয়া টাউয়া গাল। মুখ তো এলা গাল দি, এলা কি গাল দি? এলা কেলা দি? এইটাই করু। মোর একটা স্যার আছে। খালি ক্লাসে গেলে ওই বহে, খালি পড়া ধরে, পড়া ধরে। আর স্যারটার কথা খালি এত খারাপ, একদিন ওর পড়া হয় না। একদিন সব এমন রাগ করে গাল দিছে, এটা দিতে এখন জানি। ওটা ফোন দিছু, ছাত্রী যেমন ইংরেজি গাইলটা ফোন দিছু। বুঝলে, গাল দিছি। তো তোর something is better than nothing. তুই তো বুঝা পাওনি। মোর একটা বন্ধু এলা কয়ে দিছি, তো কইছে, তোর মতো ছাত্রী থাকার থেকে না থাকাই ভালো। মোর তো এটা মনে আছে, মোর ভাই তো মনে আইছে। মোর ভাই বেলা কি করছে? কি? তুই শান্তির মতো রাখলে তো কি করবে? মোর ভাইরা তো একটু কম বুঝে, কি করবে? বোকা তো, এই জন্য। তো মোর ভাইরা এমন নিয় গাইল দিছু, মোর বাপক কহে দিছু, যে, "আব্বা, দেখ, এমন উল্টা কথা বলছে, এমন না, মোর সঙ্গে আর কিছু খেলতে পারবি না। তুই ওখানে বেটা, ও বেটা।" মোর বাপক যেন বুঝাইছে, মুই তো আগতে কইছি, মুই তো খুলে চালা। মুই আগতে কইছি, বাবা, বাবা, এই ঘটনা। মোর বাপক এমন গাইল দিছে, ওই ঢাকা চলে গেছে। ওই দিকে এইবার আইছে, মোর কানি আঙুলটা ধরে পটকাই দিন। আসসালামু আলাইকুম।